السلام عليكم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آله وصحبه وسلم. އެންމެހާ ޙަމްދު ތަޢުރީފާ ސަނާ ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނަށާ، އަދި އޭގެ ފަހުން ވަޑައިގެންނެވި ތާބިޢީ ބޭކަލުންނަށާ، އޭގެ ފަހުން ވަޑައިގެންނެވި އެންމެހާ މުސްލިމް އަޚުންނަށް. އޭ ލޮބުވެތި މުސްލިމުންނޭ! މާތް ﷲ އަކީ ނެތުމުގެ ތެރޭގަ އަޅަމެން އުފައްދަވާ، އަޅަމެންނަށްޓަކާ އެތައް ގިނަގުނަ ނިޢުމަތްތައް ދެއްވި މަތިވެރި އިލާހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެންނަށް ދެއްވާފައިވާ ނިޢުމަތްތައް ގުނާ އަދަދު ނުކުރެވޭހާ ގިނަ. އަޅުގަނޑުމެން ބަލާލި ކޮންމެ ދިމާއަކުން ވެސް ފެންނަން ހުރީ އެ މަތިވެރި އިލާހުގެ ނިޢުމަތްތައް. ގަސްގަހާގެއްސާ، އުޑާ ބިމާ ކަނޑާ އަދި ވަށައިގެންވާ އެންމެހާ ތަކެއްޗަކީ އިލާހު ދެއްވާފައިވާ ނިޢުމަތްތައް. ﷲ އަށް ތަޤްވާވެރިވުމަށް އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނަށް ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވަން. ކާމިޔާބުވުމާ ބާއްޖަވެރިކަން ލިބުން އޮތީ ތަޤްވާވެރިވުމުގެ މަތީގަ. ތަޤްވާވެރިވުމަކީ މާތް ﷲ އަމުރު ކުރެއްވި ކަންތައްކޮށް، އެކަލާނގެ ނަހީ ކުރެއްވި އެންމެހާ ކަމަކުން އެއްކިބާވުން. މީހާ ތަޤްވާވެރިވާނަމަ، އެމީހަކީ ދުނިޔޭގަ ވެސް އަދި އާޚިރަތުގަ ވެސް ބާއްޖަވެރިއެއް. ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، އަޅަމެންގެ ފާފަ ފުއްސަވާ، އަޅަމެންނަށް ރަޙްމަތް ލައްވާނދޭ. އަޅަމެންގެ ޢަމަލުތަކުގަ ބަރަކާތް ލައްވާނދޭ. އަޅަމެންނަށް ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް ދެއްވާ، ތަދުމަޑުކަމާ ބަލިމަޑުކަން އަޅަމެންގެ މެދުން ފިއްލަވާނދޭ. ރާއްޖޭގެ ޚަރަދުތަކުގަ، ރާއްޖޭގެ ޚަރަދުތަކުގަ، ރާއްޖޭގެ ޚަރަދުތަކުގަ ވެރިކަމާ ބަޞީރަތްކަން އިތުރު ކުރައްވާ، އެ ޚަރަދުތަކުގަޔާ ދަނޑުބިންތަކުގަ ބަރަކާތް ލައްވާނދޭ. އަޅަމެންނަށް ރޯދި ބަރަކާތް އިތުރު ކުރައްވާނދޭ. އިބަ އިލާހުގެ ރަޙްމަތް އަޅަމެންގެ މައްޗަށް ޝާމިލް ކުރައްވާ، ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ދެއްވާނދޭ. اللهم اغفر للمسلمين والمسلمات والمؤمنين والمؤمنات الأحياء منهم والأموات إنك سميع قريب مجيب الدعوات يا رب العالمين. والحمد لله رب العالمين.